안녕하세요. 인조디의 일상생활입니다. 오늘은 제가 한번 국룰을 해볼게요. 한국의 국룰. 여름 때 항상 국룰을 하셨는데 바로 선풍기. 선풍기에 하시는 분들 있잖아요. 진짜 재밌고 좋더라고요. 그냥 더울 때 조금 시원해서 선풍기 트는데 거기서 그냥 좀 심심하니까 재밌게 하는 것 같더라고요. 그래서 선풍기로 좀 보니까 말고 이렇게 하시는 분들도 있더라고요. 선풍기를 틀어놓고 심심해서 미풍 장풍 미풍 장풍 장풍 미풍 장풍 장풍 미풍 장풍 장풍 하고 그 다음에 정지 시원하게 해놓고 정지 이렇게 하시는 분들도 있더라고요. 그래서 그냥 국룰을 조금 알아봤는데 에어컨은 제가 지금 못 불어드리거든요. 지금 에어컨 킬 정도로 덥진 않아서 에어컨 할 때 에어컨 세게 빵빵하게 틀어놓고 이불 쪽 들어가가지고 덮으면 진짜 국룰이죠. 저도 왜 그런지는 잘 모르겠지만 어쨌든 그렇게 하면 재밌다고 하네요. 오늘은 국룰에 대해서 알아봤는데 그러면 빠이 다음 영상에서 봐요.